বড় বড় ফাত্তর হাডের দে বিদেশত এডে। ইন কি হয় দে, বুলডোজার না? বুলডোজার হইলে জামিলেও। আল্লাহ, আল্লাহ আঁর ভাইয়রে হেদায়ত দান গরো। সহি হতা হইবার তৌফিক দে। এই সমস্ত অসত্যত্তুন তওবা গরি ফিরি আইবাল্লাই তৌফিক দে। আঁরা গেল মধ্যে, আঁরা দোয়া গরি দিম। আল্লাহ ভালা গরি দে। আমিন হঅ। এই সাতকাইন্না লোহাগাড়ার মধ্যে আল্লাহ। ওই বুলডোজার নেতা অইবার আগে আঁর এক নম্বর পরিচয় মুসলমান তো। রসুলর শিক্ষা কি? আঁরার রাজনৈতিক মতপার্থক্য থাহক, হমাসন দাহা অইয়ে, সালাম আলাইকুম। ঠিক আছে। অনত্তুন অমুকর আদর্শ ভালা লাগের, অনে এই দল গইত্তো লাইগ্গন। আঁত্তুন ইবার আদর্শ ভালা লাগের, আঁই দল ইবা গরির। দেশর সংবিধানে আঁরে অধিকার দিয়ে, আঁই স্বাধীন নাগরিক, আঁই যেহনো দল গরিগম। কিন্তু মুসলমান অলর ভ্রাতৃত্ববোধ, একজন আরেকজনর লয় সাক্ষাৎ অইলে এক্কা হাসি মুখে হতা হঅন, ইয়ানও বিলুপ্ত গরি দিবেন না? লাভ কি অইবো দে? অর্থাৎ হাসি মুখে একজনর লয় একজন হতা হঅন মানে আল্লাহর রাস্তাত দান সদকা গইল্লে যে সওয়াব, দুইজন মুসলমান একজনর লয় একজন হাসি মুখে মাইত্যে দে ইয়ান অতাই সওয়াব। যারা টাকনুর নিচে হঅর পরিধান গরে, ফ্যান্ট হোক, পাঞ্জাবি হোক, জুব্বা হোক, লুঙ্গি হোক, বেগ্গুনর একই হুকুম। যারা টাকনুর নিচে হঅর পরিধান গরে, হাদিস শরীফর মধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "ما أسفل من الكعبين من الإزار في النار"। টাকনুর নিচে অংশ যিয়ান, পায়জামা হোক, লুঙ্গি হোক, জুব্বা হোক, হদে যেই অংশগান টাকনুর নিচে যাইবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়ানরে আল্লাহ জাহান্নামত দিবো। এমনকি হাদিস শরীফর মধ্যে আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা নাকি টাকনুর নিচে হঅর পরিধান গরে সব সময়, ইতারা অইয়ে দে আল্লাহর অভিশপ্ত মানুষ। এক সময় সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহু, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে, আইয়েরে হদ্দে, হুজুর, আঁই অনে তো হাদিস হইয়্যন দে আঁই ফুন্নি, কিন্তু মাঝে মধ্যে দেই দে আঁত্তু ভুক লাগিলে ওই আঁর চাদর, আঁর লুঙ্গি ইয়ান ফেট যেঁত্তে হাইল্যা অই গিয়ে, নিচর মিক্কা লাইম্মা অই দে এক্কা গরি হডে গিয়ে, চুলগিরা নিচে গিয়ে, এহন কেন অইবো, আঁত্তু ডর লাগের দে, ইয়ানর দ্বারা হন আঁই আল্লাহর হাছে আজাবর মধ্যে সম্মুখীন অইয়ুম নি? তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "إنك لست ممن جر ثوبه خيلاء"। ও আবু বকর, তুঁই তো ওই ব্যক্তিত্তুন নয়, যারা অহংকার গরিয়েরে টাকনুর নিচে হঅর ফিঁদে, তোঁয়ার গান তো আতিক্কা অপারগ অবস্থার মধ্যে হঠাৎ গিয়ে অই দে, অভ্যস্ত ন। বউত মানুষ আছে দে ইয়ান অভ্যস্ত। বাজারত আঁডি যাইবার সতি, এডে যারা কুঁচাইবো, ইতারাত্তুন আর সাফ গরা ন ফরে, ইতার লুঙ্গিয়ে সাফ গরি লই গিয়ে গই। ইয়ান অইয়ে দে, তিরমিজি শরীফর হাশিয়ার মধ্যে আছে দে, এইল্যা যারা হঅর পরিধান গরে, لأنه من أخلاق المتكبرين, এইল্যা টাকনুর নিচে হঅর ফিঁদন, ইয়ান অহংকারী অলর পরিচয়, অহংকারী অলর পরিচয়। এতল্লা টাকনুর নিচে হঅর ন ফিঁদিবেন। 2 নম্বর, একজন আরেকজনর দুষর হতা, একজন আরেকজনর ব্যাপারে লই যাইয়েরে দুইজনর মাঝখানে ফাটল ধরাই ন দিবেন। ইতার হতা ইতারে, ইতার হতা ইতারে। বিশেষ গরি মাইয়াফুয়া অলত্তুন অভ্যাস ইয়ান বেশি। এনে ফানর বাডা কেঁইলত লই বুকত লইয়েরে। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا. كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. وأزلفت الجنة للمتقين. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. وقال سيدنا رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালের শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি দক্ষিণ চট্টলার ঐতিহ্যবাহী ফদুয়া বাজার ব্যবসায়ীদের উদ্যোগে আয়োজিত দ্বিতীয়তম বিশাল তাফসিরুল কোরআন মাহফিল, এই অধিবেশনের সম্মানিত মুআজ্জাজ সভাপতি জনাব নুরুল আলম কোম্পানি সাহেব সহ মঞ্চ উপবিষ্ট ফদুয়া আইনুল উলুম কামিল মাদ্রাসার সম্মানিত আরবি প্রভাষক জনাব হযরত মাওলানা আবুল কালাম আজাদ সাহেব জিদা মাজদুহু এবং এই ব্যবসায়ী পরিষদের সম্মানিত দায়িত্বশীল এবং এই অধিবেশনের সম্মানিত মেহমানে আলা, প্রধান অতিথি জনাব ডক্টর আজিজুল হক সাহেব সহ যে সমস্ত মুরব্বি অল, জওয়ান ভাই অল, বিশেষ গরি ফদুয়া বাজারর ব্যবসায়ীবৃন্দর অক্লান্ত পরিশ্রম এবং মেহনতের বিনিময়ে আজিয়ার এই মোবারক তফসিরুল কোরআন মাহফিল আয়োজন অইয়ে। আল্লাহ পাক রব্বুল আলামিন মাহফিলরে কবুল গরুক। যারা অর্থ, শ্রম, মেধা যে যেভাবে ফারে সহযোগিতা গরিবে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক। বিশেষ গরি এই ফদুয়া বাজারর সমস্ত ব্যবসায়ী অলর ব্যবসা প্রতিষ্ঠানরে আল্লাহ আসমানি, জমিনি, আগুন, ফানির সমস্ত বলা মুসিবতত্তুন আল্লাহ হেফাজত গরুক। আজিয়ার মাহফিলর উসিলায় সমস্ত ব্যবসায়ী অলরে আল্লাহ হালাল মতো হক পন্থায় ব্যবসা বাণিজ্য গরি হালাল ভাবে রুজি রোজগারর তৌফিক দান গরুক। অনেক বড় বড় আলেম অলরে দাওয়াত গরিগে, বয়ান গরিগে, সামনেও গরিবো। আঁই সংক্ষিপ্তভাবে অনরার সামনে কিছু আলোচনা গরিবার খিয়াল গরিগি। وما توفيقي إلا بالله। অনরা প্রত্যেকে জানন, হ্যান্ডবিলর মধ্যে বিষয়বস্তু নির্ধারণ গরি দিয়ে। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয় নির্ধারণ গরি দে, হিংসা এবং অহংকারের ভয়াবহ পরিণতি। দুইয়ান জিনিস, এক্কান অইয়ে দে হিংসা আর এক্কান অইয়ে দে অহংকার। মানুষর শরীলর মইধ্যে হদিন রোগ থাহে, আবার মানুষর ভিতরে অন্তর আছে দে কলব, এই অন্তরত হদিন রোগ থাহে। শরীলর রোগ যিন আছে, ইন একজনত্তুন যেইল্লা অয়, অপরজনত্তুন অদে অদে সেইম রোগ অওয়া ফরিবো এইল্লা হতা নাই। শরীলর গিন, একজনত্তুন গার জ্বর অইয়ে, আর একজনত্তুন গার জ্বর অওয়া ফরিবো হতা নাই। একজনত্তুন গার জ্বর অইয়ে, আর একজনত্তুন মাথা হঁরার। কিন্তু অন্তরর যিন রোগ আছে, ইন প্রায় মাইনষত্তুন সেইম, এক ডইল্লা রোগ। অন্তরর রোগ ইন অইয়ে দে প্রায় সেইম রোগ। হিংসা হয় দে ইয়ান বেগ্গুনত্তুন এক ডইল্লা। হিংসা, অহংকার, চুগুলখুরি, শত্রুতামি, ইন বর্তমান সমাজত প্রত্যেকটা ঘরে ঘরে মানুষ অলর অন্তর নষ্ট অই যার কিন্তু হিংসার হারনে। এতল্লা অনরার সামনে কোরআন শরীফর যে আয়াত তেলাওয়াত গরিগি, এই আয়াতর মধ্যে আল্লাহ ফরমাদ্দে, يوم لا ينفع مال ولا بنون। হে দুনিয়ার জগতর মানব দানব, এমন উগ্গা দিনর হতা তোঁয়ারা স্মরণ গরো, যেই দিনর মইধ্যে তোঁয়ারার সম্পদ অথবা তোঁয়ারার সন্তানাদি, সন্তান সন্ততির মাধ্যমে আল্লাহর আজাবত্তুন বাঁচনর হনো সুযোগ নাই, তোঁয়ারার হনো উপকারত আইস্তো ন। হ্যাঁ, আল্লাহর হাঁছে উপকার অইবো দে, আল্লাহর হাঁছে যাইলে অনে ফাইবান দে এক্কান জিনিস লই, ইয়ান কি? কলবে সলিম, ফরিষ্কার এক্কান অন্তর লইয়েরে আল্লাহর হাঁছে যঅ। এডে দুইয়ান জিনিস হই, এক্কান হইয়ে দে সম্পদর হতা, আর এক্কান হইয়ে দে ফোয়াছার হতা। এই দুইয়ান জিনিস কিয়া হইয়ে? হয়তো হনো মানুষ যদি বিপদত ফরে, আগদি মানুষর জেহেন যায় দে, মানুষর দেমাগ, মানুষর চিন্তা, মানুষর ফিকির যায় দে এই দুইয়ান জিনিসর মিক্কে। অমুকে মামলা হাইয়ে ওডা, অসুবিধা নাই, টিঁয়া আছে। অমুকে মামলা হাইয়ে ওডা, অসুবিধা নাই, ফোয়া উগ্গা জজ। মাইনষে হয় না ন হয়? টিঁয়া যেত্তে আছে, যে হনো ডইল্লা চুরি আই যাইবো। ফোয়া অল যেত্তে বড় বড় সরকারি পোস্টর মইধ্যে চঁরি গরের, এই ফোয়া ইবার বাপ যদি আতিক্কা হনো বিপদত ফরি গিয়ে দে, ফোয়া অলে চুরাই ফেলাইবো। আশা ইয়ান বেগ্গুনর দিলত থাহে। স্বাভাবিক, মানুষর দিল ইক্কা যায়। এতল্লাই আল্লাহ এই দুইয়ান জিনিস ধরি হদ্দে, কিয়ামতর ময়দানত আল্লাহ যদি দয়া ন গরে, তুঁই নিজস্ব টিঁয়ার ক্ষমতা দেহাই আল্লাহর আজাবত্তুন বাঁচিত ফাইত্যা ন। কিয়ামতর ময়দানত আল্লাহ যদি এরে দয়া ন গরে দে অয়, তোঁয়ার হনো সন্তান সন্ততি, হনো ফোয়াছার হারনে তুঁই আল্লাহর আজাবত্তুন বাঁচিত ফাইত্যা ন। আল্লাহর আজাবত্তুন বাঁচিতে মনে হইলে, إلا من أتى الله بقلب سليم। এক্কান ফরিষ্কার অন্তর লইয়েরে আল্লার হাঁছে য, যেই অন্তরর মইধ্যে শিরিক ন থাইবো, যেই অন্তরর মইধ্যে আরেকজনর প্রতি হিংসা ন থাইবো, যেই অন্তরর মইধ্যে অহংকার ন থাইবো, এইল্যা এক্কান অন্তর লই আল্লার হাঁছে য। হাসদ, হিংসা কাকে বলে? হিংসা গইল্যে ক্ষতি কি? হিংসাত্তুন বাঁচিবার উপায় কি? তিন্নান জিনিস জানা ফরিবো আঁরাত্তু। এক নম্বর, হিংসা হারে হয়? হিংসা কাকে বলে? ও হিংসা, হিংসা আরে, হিংসা হিংসা ন। ইয়ানর এক্কান আলাদা পরিচয় আছে তো। দুই নম্বর, হিংসা গইল্যে ক্ষতি কি? তিন নম্বর, হিংসাত্তুন বাঁচিবার পদ্ধতি কি? নম্বর 1, হিংসা হারে হয়? হিংসা হয় দে আরেকজনর উন্নতি দেইয়েরে, আরেকজনর তরক্কি নিয়ামত দেইয়েরে, আঁর দিলর মইধ্যে এইল্যা এক্কান ভাবনা আইয়ন, ইতার ইন যোগ্য আঁরে ডাইয়ক। ইতার ইন যোগ্য আঁরে ডাইয়ক। হমাস হম আঁর এডে ন আইলেও ইতাত্তুও ন থক। ইয়ানরে হয় দে হিংসা। ইন মিটারত ন উডে, ইন যারগিন তাই বুঝিবান দে। মানুষ হাত্তু হিংসা আছে, হিংসা নাই, ইনর হনো আলামত আরে কোয়ালত লেহা ন উডে। যদি এইল্যা হনো চিন্তা, এইল্যা হনো ভাব আঁর দিলত আইস্যে দে, তইলে আঁর দিলত হিংসা আছে। আমার বাবা, কাস্টমার বেগ্গুন ইতার এডে না, দোয়ান্নান দইন ধরি ন ফারে। ইতারাত্তু কাস্টমারগুন আঁর এডে আইতো, ইতার এডে, ইতার দোয়ান্নান বই যাইতো। এইল্যা চিন্তা চেতনা লালন গরে দে মানুষ সমাজত এব্বরও নাই আল্লাহ। ইতার ফুয়া ইবা নে সরকারি চঁরি ফায় দে, আঁর ফুয়া উগ্গুয়া ন ফায়। এত মানুষ গাড়ি অ্যাক্সিডেন্ট অয়, ইতার ফুয়া ন অয়। এত মানুষর ব্যবসায়িক মাল সাগরর মইধ্যে ডুবে, ইতারগিন ন ডুবে, মানে এই জাতীয়। আরেকজনর উন্নতি, তরক্কি, নিয়ামত দেইয়েরে দিলর ভিতর এইল্যা এক্কান ভাব আইয়ন, ইতারগিন ধ্বংস অই যক গই, ইতারগিন শেষ অই যক গই, আঁর এডে আইয়ক। হমাস হম আঁর এডে ন আইলেও ইতারগিন শেষ অই যক গই। এইল্যা ভাবনা যিবার দিলত আছে, ইবার দিলত হিংসা আছে, ইবার দিলত হাসদ আছে, ইবারে হয় দে হিংসা, ইবারে হয় দে হাসদ। আর উগ্গুয়া আছে দে গিবতা, গিবতা জায়েজ আছে। সামান্য এক্কান মানসিকতার পরিবর্তন অইবো। এতল্লা বর্তমান তামাম বিশ্বর ইসলামিক স্কলার, সমস্ত বড় বড় ওলামায়ে কেরাম অলে যেদিক্কিন নসিহত গরের মানুষ অলরে, এহন যেই সুবিধা অই গিয়ে, ইন্টারনেটর মাধ্যমে যাত্তুন যে টাইমত যে বিষয়ে আলোচনা ফুনতে মনে হয় ফারে, এরফরও মানুষর আমল পরিবর্তন ন অয় কিয়া? হতে মাইন্ড পরিবর্তন ন অয় দে। এতল্লা এহন স্লোগান দের দে, "change your mind", আপনার মানসিকতা পরিবর্তন করুন। ফুনিলে হাজত আইবো দে হঁত্তে, ফুনিলে লাভ অইবো দে হঁত্তে, আঁর ভিতরর মানসিকতা ঠিক থাকা ফরিবো। ফানিও ফরের উঅরত্তুন, নিজেদি জগও আছে, জগ ইবা যদি উঁইতত থাইলে জিন্দেগি ভর ঝড় ফইল্লে এডে জগর ভিতরে ফানি ঢুকিবো না? আঁত্তুন সুযোগও আছে, আঁই ফত্তিদিন দুই তিন জাগাত যেডে যেডে ওয়াজ অয় এডে এডে যাইত্তো, সাম্মত দি বইত্তো, ফুনিত্তো, কিন্তু আঁর দিলর ভিতরে যদি আরেকজনর প্রতি হিংসা থাই যাগই দে অয়, দিলর ভিতরে যদি অহংকার থাই যাগই দে অয়, ফুনানি ইনর দ্বারা হনো হাজ অইতো ন। এতল্লাই হিংসা হয় দে আরেকজনর উন্নতি, তরক্কি দেইয়েরে, নিয়ামত দেইয়েরে, ইবারগিন ধ্বংস অই যক গই, এইল্যা এক্কান কামনা গরন, ইয়ানরে হয় দে হিংসা। কিন্তু গিবতা জায়েজ আছে, গিবতা গরো। গিবতা হারে হয়? আরেকজনর উন্নতি তরক্কি দেইয়েরে আল্লার হাঁছে দোয়া গরি, ইবার নান আল্লাত্তুন খুঁজন, ইবারে হয় দে গিবতা। সামান্য বেশ কম। উগ্গুয়া মানুষর তরক্কি দেইক্কো না নে, উন্নতি দেইক্কো না। ধরন আজিয়ার প্রধান অতিথি, তেঁইরে আল্লায় একবারে ধন দৌলতে ফদে সব কিছু দিয়েরে আল্লায় উন্নতি দিয়ে। এহন অনে দেইলে যদি এন হন, মেরি হাইলি ফারো, ইবা হিংসা। আর যদি এন হন, ও আল্লাহ, অনে অমুকরে যেভাবে দিয়ন, দিলে তো অনত্তু ন ফুরায়, ইবারগিন ইবাত্তু থক, ফাইল্লে ইবারে আরো বাড়াই দিও, ও আল্লাহ, এইল্যা আঁরেও দও। অসুবিধা আছে না? এক্কা গরি বেশ কম গইল্লে বড় বড় অফরাধত্তুন অনে বাঁচিত ফারিবেন। এক্কা গরি বেশ কম গইল্লে ইবার হিংসা ন অর, হাসদ ন অর, ইবা অদ্দে গিবতা, ইবা জায়েজ। ইয়া হতা দুনিয়ান বুঝইন না জানি। আরেকজনর উন্নতি দেইয়েরে ধ্বংস কামনা গরন হিংসা, আরেকজনর উন্নতি দেইয়েরে আল্লার হাঁছে দোয়া গরি নিজর লাই কামনা গরন গিবতা। হিংসা হারাম, গিবতা জায়েজ। হিংসা অবৈধ, গিবতা বৈধ। হিংসা ন গরিবেন, গিবতা গরিবেন। আরেকজনর উন্নতি, এক্কান দোয়ানর মইধ্যে ভালা বেচা কিনা অর, কাস্টমার ভরফুর, অনে দেইক্কন, অনে এন ন হইবেন, বন্ধ অই যাইতো ইতার দোয়ানর বেচা কিনা, এন ন হইবেন। কি হইবেন দে, আল্লাহ, ইবার দোয়ানত যেন বেচা কিনা অর, কাস্টমার আইয়ের, আল্লাহ, অনত্তু তো হনো কিছুর কমি নাই, অনে আঁর দোয়ানত বেচা কিনা বাড়াই দেন। অসুবিধা আছে না? এই ইবারে হয় দে গিবতা, ইবা অসুবিধা নাই। হিংসা গইল্লে ক্ষতি কি? আল্লার পয়গম্বরে বয়ান ফরমান। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমান, ও আঁর উম্মত, إياك والحسد, তুঁই নিজরে নিজে হিংসাত্তুন বাঁচো, হিংসা ন গরিগিয়ো। এক দল আরেক দলল্লাই হিংসা ন গরিবা, এক দল অপর দলল্লাই হিংসা ন গরিবা, এক পার্টি অপর পার্টিল্লাই হিংসা ন গরিবা, এক ব্যবসায়ী অপর ব্যবসায়ীল্লাই হিংসা ন গরিবা, এক ডাক্তর অপর ডাক্তরল্লাই হিংসা ন গরিবা, এক আলেম অপর আলেমল্লাই হিংসা ন গরিবা। আল্লার পয়গম্বরে ফরমাদ্দে, হিংসাত্তুন বাঁচো। কিয়া? হদ্দে فإن الحسد يأكل الحسنات। হিংসায় মানুষর নেক আমল সমূহরে ধ্বংস গরি দে। হইল্যা? আল্লার পয়গম্বরে বয়ান ফরমার, كما تأكل النار الحطب। আল্লার পয়গম্বর উগ্গা উদাহরণ দের, এক্সাম্পল দের, বুঝিবল্লাই মেসাল দের, দৃষ্টান্ত পেশ গরের। শুকনো লাহরির মইধ্যে, ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরির অস্তিত্ব ন রাহে, লাহরিরে ধ্বংস গরি দে। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, যদি দিলর মইধ্যে হিংসা থাহে দে অয়, আরেকজনর প্রতি হিংসা থাহে, এনে ফাঁচ ওয়াক্ত নমাজ ফরির, তকবির উলার সহিত নমাজ ফরির, তাহাজ্জুদ ফরির, এশরাকর নমাজ ফরির, চাশত ফরির, আওয়াবিন ফরির, কোরআনে মজিদর তেলাওয়াত গরির, জিকির গরির, তসবিহ সরাতত্তু ন ফালাই, মাথাত মইধ্যে ফঅরি এব্বরও ন খুলি, জুব্বা এব্বরও ন ফাল্টাই, বেগ্গিন ঠিক আছে, আমল বেগ্গিন গরির, কিন্তু পয়গম্বরে ফরমাদ্দে, দিলত যদি আরেকজনর ব্যাপারে হিংসা থাহে, আল্লার পয়গম্বরে ফরমাদ্দে, উম্মত, আমল গরি গিয়ো দিন বেগ্গিনর মইধ্যে আগুন ধরি গেইয়্যে, কিয়ামতর ময়দানত গেলে আমল এক্কানও ন টিকিবো, নাউজুবিল্লাহ। إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. এতল্লা হিংসাত্তুন দিলরে ফাক গরো। একজন বিখ্যাত আল্লার বুজুর্গ, আল্লার ওলি, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাই, ইবা এক জাগাত লেহেদ্দে, হদ্দে উয়া ফাক্কা ইমানদার বইনতো চাইলে চাইরগান জিনিস, অফর চাইরগান জিনিসত্তুন পবিত্র গরি ফেলা ফরিবো। মাইনষত্তু স্লোগান দিয়া ন ফরিবো। ইয়ে তো মাইনষে হয়, কিয়ারে কিয়া যদি হয়, হদ্দে অমুক মুসলমান, এন হইলে যারে হয় ইতে গুস্সা অই যাইবো। হদ্দে আঁরে শুধু মুসলমান হইয়্যে দে। উগ্গা ফাক্কা ন হয়। ফাক্কা মুসলমান হইবল্লা বেগ্গুন আশা গরি বই থাকে। শেখ ফরিদুদ্দিন আত্তারে হদ্দে ফাক্কা নয়, এবে ঠাইশওয়ালা মুসলমান হইত ফারিবে। হদ্দে যদি চাইরগান জিনিস, আর চাইরগান জিনিসত্তুন ফাক রাইক্যো দে অয়, তুঁই চাইরগান জিনিস যাচাই গরিবা ফত্তি। যাচাই গরি দেহা যাদ্দে চাইরুয়ান ফবিত্র আছে, তইলে তুঁই বুঝিবা দে তুঁই ফাক্কা ইমানদার। হউয়ান জিনিস? ফবিত্র রাইকবে দে হউয়ান জিনিসত্তুন? চাইরগান জিনিসত্তুন। অর্থাৎ চাইরগান অঙ্গরে, চাইরগান স্থানরে চাইরগান হারাফ জিনিসত্তুন পবিত্র গরো। هر که باشد اهل ایمان ای عزیز، هر که باشد اهل ایمان ای عزیز، پاک دارد چار چیز از چار چیز. از حسد اول تو دل را پاک دار، خویشتن را بعد از آن مؤمن شمار. پاک دار از کذب و از غیبت زبان، تا که ایمانت نیفتد در زیان. پاک گرداری عمل را از ریا، شمع ایمان تو را باشد ضیا. چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. শেখ ফরিদুদ্দিন আত্তার জগৎ বিখ্যাত আল্লাহর ওলি, দুনিয়ার মানুষ অলরে সবক দেদ্দে, ও দুনিয়ার মানুষ অল, নিজরে যদি পরিপূর্ণ ইমানদার বানাইতে মনে হয়, 1 নম্বরর মইধ্যে তোঁয়ার অন্তররে হিংসাত্তুন পবিত্র গরো। একজন আরেকজনল্লা হিংসা ন গরিবা, হিংসাত্তুন অন্তররে পবিত্র গরো। আরেকজনর বেফারে হিংসা গরি কি লাভ? আল্লায় অনর নসিবত তকদিরত যেদ্দুর লেইক্কে এদ্দুর ফাইবান দে। আরেকজনর বেফারে হিংসা গরন মানি নিজর অর্জিত সওয়াব ইনর মইধ্যে আগুন ধরাই দন, নাউজুবিল্লাহ। লাভ কি অইবো? আঁই হিংসা গইল্লে হনো, আঁর নসিবত যদি লাখপতি থাহে, আঁই কুটিপতিরে হিংসা গরি কুটিপতি অই ন ফারিবো। অইন্য কেন অইবো দে, আঁই হাজারপতিত আই যাইয়ুম দে, ফিছে আই যাইয়ুম দে। তো হিংসা ন গরিয়েরে যদি দোয়া গরি, আল্লাহ হাজারপতিরে কুটিপতি বানাই দিবো। 1 নম্বর, অন্তররে হিংসাত্তুন পাক গরো, পরিপূর্ণ ইমানদার অইবল্লা। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। 2 নম্বর, پاک دار از کذب و از غیبت زبان، پاک دار از کذب و از غیبت زبان، تا که ایمانت نیفتد در زیان. হদ্দে জবান ইয়ানরে মিছা হতা অদ্দো গিবতত্তুন পাক গরো। মিছা হতা অদ্দো গিবতত্তুন পাক গরো। অন্তররে হিংসাত্তুন পবিত্র রাহো। জবানরে মিছা হতা অদ্দো গিবতত্তুন পবিত্র গরো। উগ্গুয়া মানুষ মিছা হতা হয়, গিবত গরে, ইবা হনোদিন পূর্ণাঙ্গ ইমানদার অই ন ফারে। বিশেষ গরি ব্যবসার ক্ষেত্রে, ও ফদুয়া বাজারর ব্যবসায়ী অল, তামাম বাংলাদেশর মইধ্যে ফদুয়া বাজারর এক্কান সুনাম আছে, আলহামদুলিল্লাহ। ব্যবসার ক্ষেত্রে যাইয়েরে একেবারে মিছা হতা ন হই। কিয়ল্লাই? হাদিস শরীফর মইধ্যে আছে দে, তিন প্রকারর মানুষরে আল্লায় চাইর প্রকারর শাস্তি দিবো। মানুষ হ প্রকার? কিরে, ন মাতিলান কেরে? মানুষ অইয়ে দে তিন প্রকার, শাস্তি দিবো দে চাইর প্রকারর। তিন প্রকারর মানুষ উন কি কি? হন হন? 1 নম্বর আল মুসবিল, টাকনুর নিচে যারা হঅর পরিধান গরে। কিয়র নিচে? টাকনুর নিচে, চুলগিরার নিচে যারা হঅর পরিধান গরে। এক। 2 নম্বর, চুগুলখুর, একজনর হতা আরেকজনে লাগাই দন, সমাজত মানুষ হতন এইল্লা আছে। ও কি গরো তুঁই? হদ্দে কিছু ন গরি। কিছু ন গরে দে ন, ইতে শুধু তুয়াইবো দে জাগা হন্নান, RS হার নামে, BS হার নামে, ইন তুয়াই চাইরজনরে যাইয়েরে হইবো দে, ওডা জাগা ইয়ান তুলো। কেনে? হদ্দে ইয়ান ইতার জাগা নিয়ে কিন্তু BS আর একজনর নামে। তুই এডে গল্প। ইতারে যাইয়েরে হইবো দে, ওডা তোর জাগা ইয়ান যদি কিয়ে লই ফেলাইতো চায় কেন গরিবি, BS তো তোর নামে নাই। তো হদ্দে কেন গইত্তাম? হদ্দে আঁরে কিছু টিঁয়া দিলে আঁই ইয়ান লাইন গরি দিয়ুম। দুনো মিক্কাত্তু টিঁয়া হাই ইতে গেইয়্যে আবার জাগা ইয়ান লই মারামারি দি থানাত দুঁরাইবার ন ধরের। হদ্দে সমাজত এইল্লা হদ্দে মানুষ আছে। ইতারা হাম অইয়ে দে কি, দুয়া মানুষ গম চলের দে ন, এই ইতারার মাঝে কেনে ফাটল ধরাই দিবো ইয়ান আছে। ইন অনরা কেনে দিয়ে হয়তো অনরা ন জানন। চুগুলখুর, বদদোয়া, আরেকজনর হতা আরেকজনরে লাগাই, একজনর গান আরেকজনরে লাগাই, দুইজনর মাঝখানে ফাটল, কিচ্ছু ন লাগে। এই দুইজনর মাঝে ফাটল ধরাইতে কিছু ন লাগে। দুইজন বন্ধু, ইতারার বন্ধুত্বর মধ্যে হনিকিয়ে বলে ফাটল ধরাই ন ফারে। বউত চেষ্টা গরি গিয়ে। একজন বদদোয়া হদ্দে, হদ্দে আঁই ফাইজ্জুম, হদ্দে কেন গরি, ও চাই থাক। দুনোজন বন্ধু আঁডি আঁডি যারগই। হদ্দুর গেইয়্যে, ইতে বদদোয়া ইতে দুইজনত্তুন একজনরে ডাইক্কে। কফিল, কে? ইতে তো আইতে, না, তুই ইয়া। ইতে আইস্যে, আইয়েরে ইতে কেনগরি ইক্কা অঁল দেহাই দিয়েরে ইতারে হানে হানে হঅদ্দে, ধানর ভিতর চইল আছে। কি হইয়ে দে? ইতে ইয়ান দেইক্যে, অঁল দেহাই দিয়ে দিয়ে। যা, দেই, এবার যাইয়েরে বন্ধু ফুছার লদ্দে। হঅদ্দে ইতে আঁর বেফারে কি হইয়ে দে? হঅদ্দে না, না, তোর বেফারে কিছু ন হয়, ধানর ভিতর চইল আছে দে বলে, শুনছো নিয়া? হঅদ্দে আঁরে ইক্কা অঁল দেহাই দে, দেখি তো না। তুই আল্লাহ মিছা হতা কা? হঅদ্দে বন্ধু বিশ্বাস গর দোস্ত। চার টিঁয়া ন থাইলে তুই এদ্দা এক্কু ভাগ গরি হাই দিলে দোস্ত ন নে? প্রাইমারি অইতে তোর লয় আল্লাহ সম্পর্ক ন নে? তোর হতা ন হয় দে। হইয়ে হইতে আঁরে ইক্কু অঁল দেহাই দে, দেখি দে। হইলে হ, নইলে তোর লয় আল্লাহ আজিয়া তো শেষ। হতা ন হয় দে, ইয়ান হইয়ে দিয়া। এই শেষ অই গিয়ে, সম্পর্ক শেষ। তাহলে মানুষ একজন আরেকজনর মাঝখানে হইজ্জা লাগাই দঅন, ফাটল সৃষ্টি গরন, ইতার হতা ইতারে হঅন, ইয়ান বড় ধরনর কবিরা গুনাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, তিন প্রকারর ব্যক্তিরে আল্লায় চাইর প্রকারর শাস্তি দিবো। তিন প্রকারর মধ্যে 1 নম্বর অইয়ে দে যারা টাকনুর নিচে হঅর পরিধান গরে, 2 নম্বরত যারা চুগুলখুরি গরে, একজনর হতা আরেকজনরে লাগাই দে, 3 নম্বর ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। 3 নম্বর ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। শাস্তি কি দিবো দে? 1 নম্বর, لا يكلمهم الله يوم القيامة। কিয়ামতর দিন আল্লায় তারাল্লা হনো হতা ন হইবো। ولا ينظر إليهم। আল্লায় ইতারার মিক্কা রহমতর দৃষ্টি দি ন চাইবো। ولا يزكيهم। আল্লায় তারারে গুনাত্তুন পবিত্র ন গরিবো। ولهم عذاب أليم। আল্লায় তারারে কঠিন শাস্তি দিবো। শাস্তি হউয়ান? কিয়ামতর ময়দানত আল্লায় তারাল্লা হনো আলাপ গইত্তো ন, হতা হইতো ন। আল্লায় রহমতর দৃষ্টি দিয়েরে তারার মিক্কা চাইতো ন। আল্লায় তারারে গুনাত্তুন পবিত্র গইত্তো ন। আল্লায় তারারে কঠিন শাস্তির সম্মুখীন গরিবো। শাস্তি হউয়ান অইয়ে? চাইরগান। মানুষ হজন? তিনজন। যারা টাকনুর নিচে হঅর পরিধান গরে, ফ্যান্ট অক, পাঞ্জাবি অক, জুব্বা অক, লুঙ্গি অক, বেগ্গুনর একই হুকুম। যারা টাকনুর নিচে হঅর পরিধান গরে, হাদিস শরীফর মধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ما أسفل من الكعبين من الإزار في النار। টাকনুর নিচে অংশ যিয়ান, পায়জামা অক, লুঙ্গি অক, জুব্বা অক, হদে যেই অংশ আন টাকনুর নিচে যাইবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়ানরে আল্লায় জাহান্নামত দিবো। এমনকি হাদিস শরীফর মধ্যে আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা নাকি টাকনুর নিচে হঅর পরিধান গরে সব সময়, ইতারা অইয়ে দে আল্লার অভিশপ্ত মানুষ। এক সময় সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহু, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইস্যে, আইয়েরে হঅদ্দে, হুজুর, আঁই অনে তো হাদিস হইয়্যন দে আঁই ফুন্নি, কিন্তু মাঝে মধ্যে দেই দে আঁত্তু ভুক লাগিলে ওই আঁর চাদর, আঁর লুঙ্গি ইয়ান ফেট যেঁত্তে হাইল্যা অই গিয়ে, নিচর মিক্কা লাইম্মে দে এক্কা গরি হডে গিয়ে, চুলগিরা নিচে গিয়ে, এহন কেন অইবো, আঁত্তু ডর লাগের দে, ইয়ানর দ্বারা হনো আঁই আল্লার হাঁছে আজাবর মধ্যে সম্মুখীন অইয়ুম নি? তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إنك لست ممن جر ثوبه خيلاء। ও আবু বকর, তুঁই তো ওই ব্যক্তিত্তুন নয়, যারা অহংকার গরিয়েরে টাকনুর নিচে হঅর ফিঁদে, তোঁয়ার গান তো আতিক্কা অপারগ অবস্থার মধ্যে হঠাৎ গিয়ে অভ্যস্ত ন। বউত মানুষ আছে দে ইয়ান অভ্যস্ত। বাজারত আঁডি যাইবার সতি, এডে আর যারা কুঁচাইবো, ইতারাত্তুন আর সাফ গরা ন ফরে, ইতারা লুঙ্গিয়ে সাফ গরি লই গিয়ে গই। ইয়ান অইয়ে দে, তিরমিজি শরীফর হাশিয়ার মধ্যে আছে দে, এইল্যা যারা হঅর পরিধান গরে, لأنه من أخلاق المتكبرين, এইল্যা টাকনুর নিচে হঅর ফিঁদন, ইয়ান অহংকারী অলর পরিচয়, অহংকারী অলর পরিচয়। এতল্লা টাকনুর নিচে হঅর ন ফিঁদিবান। 2 নম্বর, একজন আরেকজনর দুষর হতা, একজন আরেকজনর ব্যাপারে লই যাইয়েরে দুইজনর মাঝখানে ফাটল ধরাই ন দিবান। ইতার হতা ইতারে, ইতার হতা ইতারে। বিশেষ গরি মাইয়াফুয়া অলত্তুন অভ্যাস ইয়ান বেশি। এনে ফানর বাড়া কেঁইলত লই বুকত লইয়েরে, অবু, ন জানস, ইতে এই এক হইয়েরে শুরু গরিবো দে, সিসি ক্যামেরা ইয়ে পাইতো ন। এতল্লা ইনত্তুন বাঁচি থাইবান। 3 নম্বর যিয়ান আলোচ্য বিষয়, বাজার ব্যবসায়ীর উদ্যোগে মাহফিল দে ইয়া। ও ব্যবসায়ী ভাই অল, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা মিথ্যা শপথ গরিয়েরে মাল বেচে, তারার উঅরে এই চাইর প্রকারর আজাব অইবো। আল্লাহ কিয়ামতর দিন তারাল্লা হনো হতা হইতো নয়, রহমতর দৃষ্টি দিতো নয়, গুনাত্তুন পবিত্র গইত্তো নয়, কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা মিছা হতা ন হইবান জুবান ইয়ান দি, গিবত ন গরিবান। জুবান ইয়ানরে মিছা হতা উদ্দা গিবতত্তুন পাক গরো, নিজরে ফাক্কা ইমানদার বানো। শেখ ফরিদুদ্দিন আত্তারে হদ্দে, پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان. ইমানদার অইতে মনে হইলে যে চাইরগান জিনিস, অফর চাইরগান জিনিসত্তুন পাক গরা ফরিবো, এত্তুন 1 নম্বর অইয়ে দে দিলরে, অন্তররে হিংসাত্তুন পাক গরো, জুবানরে মিছা হতাত্তুন পাক গরো, গিবতত্তুন পাক গরো। 3 নম্বর, আমলরে লৌকিকতাত্তুন পাক গরো। রিয়া, মানুষরে দেহাইবল্লাই গরন। ইয়ান অইয়ে দে দিলর হতা। লৌকিকতা যিয়ান আছে, হনে মানুষরে দেহাইবল্লাই গরের, হনে আল্লাল্লাই গরের, ইয়ান একমাত্র যে গরের ইবা উদ্দা আল্লাহ ছাড়া আর কিয়ে ন জানে। অনেক সময় অনে মানুষ অলরে দান গরিবান, দানর দুয়া পদ্ধতি আছে। উগ্গা অইয়ে দে মানুষরে দেহাইয়েরে গরন, ইবারে কোরআনত হয় দে আলানিয়াতান। আর উগ্গা আছে দে দান সখাওয়াত গোপনীয়ভাবে গরন, ইবারে কোরআনত হয় দে সিররান। দুনিয়ানর হতা কোরআনত আছে, ইয়ান অনর নিয়তর উঅর নির্ভর। উগ্গা মানুষ মাইনষরে দেহাইয়েরে জাকাত দের। ও আঁই আজিয়া জাকাত দিয়ুম, অনরা বেগ্গুন আইস্যোন। হ্যাঁ, হইয়েরে দের। মানে বড় গরি একজনে হদ্দে, ই সওয়াব অইবো নাকি? মাইনষরে হইয়েরে দিয়া ফরে নাকি? দেন আতে দিলে বাঁ আতে হবর ন দে, এন গরিয়ে না দিয়া ফরে। ই বেগ্গিন ঠিক আছে। যদি ইবার নিয়ত এন অয়, আঁরার দেশত বউত মানুষ আছে দে জাকাত ন দের। আঁই প্রকাইশ্যে জাকাত দিদ্দে কিয়ল্লাই? আঁর দেহাই আঁর অফর ভাই যিবা আছে ইবা জাকাত দিবার প্রতি উৎসাহিত অইবার লাই। এত্তে ইবা সওয়াব ডবল ন ফার? তে ইবার দিলর অবস্থা তো অনে ন জানন, অনে মন্তব্য কা গইল্লেন? এইল্লা মন্তব্য ন গরিবো। দান গরনর পদ্ধতি প্রকাইশ্য গরন যেন আছে, গোপনে গরনও আছে। দুনো সুরতত, দুনো অবস্থার মইধ্যে নিয়ত থাআ ফরিবো দে, আঁরা যে হনো আমল গরিগিয়ুম, হারে রাজি গরিবল্লাই গরিগিয়ুম? আল্লাহ পাকে কোরআন শরীফর মইধ্যে কি হর? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে নির্দেশ দের, হে নবী, আপনি বলে দিন, إن صلاتي, আমার নামাজ, ونسكي, আমার কোরবানি, ومحياي, আমার জীবন, ومماتي, আমার মরণ, সব কিছু لله رب العالمين। আঁর নামাজ, কোরবানি, জীবন, মরণ যাবতীয় আমল বেগ্গিন কেবলমাত্র হারে রাজি গরিবল্লাই হঅ চাই? আল্লারে রাজি গরিবল্লাই। হ্যাঁ, আঁই গরিদ্দে আল্লারে রাজি গরিবল্লাই। মাইনষে আঁরে এনে সাবাস দের। জোয়ান ফোয়া, নামাজ ফরি ন এলের, মাইনষে এন হর, মাশাআল্লাহ। আঁর বন্ধুর ফোয়া হঅ দে, যে জোয়ান ফোয়া আল্লাহ দিলে ফাক্কা নোয়াজি। এন হর, তে ইয়ানর দ্বারায় অনর সওয়াবত হনো হইমতো ন, অনত্তু দিলর মইধ্যে ইয়ান নাই। নামাজ ফরি কিন্তু আল্লার লাই, কিন্তু মাইনষে এনে প্রশংসা গরের, এনে কি গরের? প্রশংসা গরের। অনে প্রশংসা ফাইবল্লাই ন গরন, আল্লার লাই গরিগিয়ন, মাইনষে প্রশংসা গরের। ইবা এক জিনিস, মাইনষর প্রশংসার লাই গরন, ইবা আরেক জিনিস। দুইয়ান দুই জিনিস। এতল্লাই যাবতীয় আমল একমাত্র আঁরা গরিগিয়ুম দে হারে রাজি গরিবল্লাই? আল্লায় যেত্তে পৃথিবী সৃষ্টি গরিগিয়ে, ইয়ান অইয়ে দে ফানির উঅর দুনিয়া, ইয়ান নিচেও ফানি। পৃথিবী যেত্তে সৃষ্টি গরিগিয়ে, দুনিয়া ইয়ান বলে টলমল গরের, লড়ের। আল্লায় বলে ফার সৃষ্টি গরিয়েরে দুনিয়ার ফেরাক মারি দিয়ে। ফার উন অইয়ে দে ফেরাক। والجبال أوتادا। ওয়াতাদুনর বহুবচন অইয়ে দে আওতাদ। আওতাদ মানে ফেরাক। ফেরাক মাইল্লে যেন দুইয়ান তত্তা লইত্তো দিন আর ন লড়ে, ইয়ো আল্লায় যেত্তে ফার গাড়ি দিয়ে, এহন পৃথিবী স্থিতিশীল অই গিয়ে আর ন লড়ে। ইয়ান যেত্তে দেইক্যে, ফেরেশতা অলে বলে আল্লাত্তুন ফুসার লদ্দে না, আল্লারে হঅদ্দে, يا رب, ও আল্লাহ, যেত্তে ফারর মাধ্যমে পৃথিবী স্থিতিশীল অই গিয়ে, ফেরেশতা অলে আল্লাত্তুন ফুসার লদ্দে, ও আল্লাহ, هل من خلقك شيء أشد من الجبال؟ অনর সৃষ্টি জগতত ফারত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে الحديد, লুয়া, ফাআর যত শক্তিশালী অইবো, মাইনষে ফোঁয়ারা লই, ইয়া তো ইন নাই, ফোঁয়ারা কোদাল আছে না? ইন গেরাম অঞ্চল আতিক্কা তাইলে তাহে দে। বড় বড় ফাআর তার হাডের দে বিদেশত এডে। ইন কি হয় দে, বুলডোজার না? বুলডোজার হইলে ঝামেলা অইবো। আল্লাহ, আল্লাহ আঁর ভাইয়রে হেদায়েত দান গরো। সহি হতা হইবার তৌফিক দে। এই সমস্ত অসত্যত্তুন তওবা গরি ফিরি আইবল্লা তৌফিক দে। আঁরা গেল মধ্যে, আঁরা দোয়া গরি দে। আল্লাহ ভালা গরি দে। আমিন হঅ। এই সাতকাইন্না লোহাগাড়ার মধ্যে আল্লাহ। ওই বুলডোজার অথবা বড় বড় এই যিন দিয়েরে ফাআর তার হাডে, ইন এসকালেটর, ইনরে লুয়া হয় দে, লুয়া নয় না তো দে। ফেরেশতা অলে আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, ফাআরত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? আল্লাহ হদ্দে অবশ্যই আছে। কি? আল হাদিদ, লুয়া। লুয়া দি ফাআর হাডি ফেলে। ফেরেশতা অলে আবার ফুছার লয়, ইয়া রব্বি, হাল মিন খালকিকা শাইউন আশাদ্দু মিনাল হাদিদ? পরওয়ারদিগারে আলম, লুয়াত্তুন বারা বেশি শক্তিশালী দরো জিনিস অনর সৃষ্টি জগতত আর আছে না? ফাকালাল্লাহু আজ্জা ওয়া জাল্লা, নাআম। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? আন্নার, আগুন। লুয়াত্তুন আবার আগুন শক্তিশালী। কিয়ল্লাই? লুয়া ইনরে অনেক সময় আগুন দিয়েরে কি গরি ফেলে? অরাই ফেলে। আবার ফুছার লর, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী জিনিস আর কিছু আছে না? আল্লাহ হদ্দে আছে। কি? আল মা। হন ও? ফানি। আরবির মধ্যে ফানিরে হয় দে মাউন। সৌদি আরবর মধ্যে বেড়ে বেড়ে গেরাম্য অঞ্চল, গেরাম্য ভাষার মধ্যে হয় দে মুইয়া। আঁই ঠার ন ফাইতো। হইলে ওই মদিনা শরীফর এড়িয়া বেলাল মসজিদর ইন্দি আতিক্কা এক্কান এইল্লা বাজারর ইক্কা গেইয়ি, মানুষ উগ্গা এইল্লা গাড়ি এক্কান লইয়েরে মুইয়া, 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 মুইয়া গরের। আঁই কিরে মুইয়া, মুইয়া কি গরের? এহন দেইলাম দে ফানির বোতল এতা এতা। আঁই দেখছি মাউনরে সংক্ষেপ গরি মুইয়া হঅর দে। ওই ভাতর মো হয় দিন দিচ্ছি মো। সংক্ষেপ গরি হয় দে। তইলে আগুনত্তুন বারা ফানি শক্তিশালী। কিয়ল্লা? আগুন যত জ্বলিবো জ্বলক, ফানি দিয়েরে কি অই যাইবো? নিভি যাইবো। ফেরেশতা অলে আবার হঅর, আল্লাহ, ফানিত্তুন বেশি শক্তিশালী জিনিস আর আছে না? আল্লাহ হদ্দে আছে। কি? আর রিহ, বাতাস। ফানিত্তুন বারা বাতাস বেশি শক্তিশালী। কেনে? এই যে সমুদ্রত্তুন বড় বড় ঢেউ, বড় বড় মেঘ বাতাসর মাধ্যমে উঅরে তুলের। মেঘ ইন তুলের দে কিয়র মাধ্যমে? বাতাসর মাধ্যমে। আঁরার রাজঘাটার ইমাম সাহেব হুজুর আছে তো, রাজঘাটা মাদ্রাসার সদরে মুহতামিম, অনরার ফদুয়ার সন্তান। না, শামসুল ইসলাম সাহেব, হাবিবুল হক সাহেব অইলদে মুহতামিম সাহেব। মুফতি শামসুল ইসলাম সাহেব, ইমাম সাহেব হুজুর হয়দে, আল্লাহু আকবার। ভেরি একজন বুজুর্গ। ভেরি একজন বুজুর্গ। আল্লাহর পরিচয় দিতে কেন সুন্দর গরিছ। অথবা এই যে বড় বড় মেঘ আকাশর মধ্যে আল্লায় তুইল্যে বাতাস দিয়েরে, যেভাবে তুইল্যে ডঁর ডঁর যদি মেঘ ইন এদ্দুর দুফুর দুফুর ফেলাই দেয়, এনে টইনর ঘর তো বেড়ার ঘর বাদ দঅ, ফাক্কা ঘর বাদ ধরিবো না? ন ধরিবো। এভাবে ফেলাইলে। আবার আল্লায় ফেলার দে চালইন দি চালিয়েরে নে ফুডা ফুডা। আরো কেন সুন্দর গরি চালে চঅ, তুইল্যে দে নুনা ফানি, বৃষ্টি দে মথুরা ফানি। হদে মাঝখানে এন এক্কান কুদরতর চালইন আছে, যেই চালইন দি চালইনর দ্বারাই, যেই চালইন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অই গিয়ই, যেই চালইন দি চালনর দ্বারাই এত বড় বড় মেঘ ইন এক্কুবারে ন ফরি বন্দার ক্ষতি অইবো দেই, দুয়ান ধান ভাঁই যাইবোই, ক্ষেত ফসল নষ্ট অই যাইবোই, মানুষ মরি যাইবোই। যদি ফদুয়া বাজার ফান এক্কান মেঘ ধুম গরি ফরে তো সাইট্টা অই যাইবোই না? আল্লায় এতল্লাই বড় বড় বৃষ্টি ইন তুলিয়েরে এক ফুডা এক ফুডা ফেলার দে, ছাতি ছাড়া কিয়ায় আঁডিলে গাত ফইল্লে যেন দুখ ন ফায়, এইল্লা আস্তে আস্তে ফেলার দে। এই কারিগরি ইন যিবায় গরি গিয়ে, যারা There is no God মারর, আল্লাহ বলতে কিছু নাই বুলি হঅর, চোখে ন দেখর দে আল্লাহরে ন মানর, এই বৃষ্টি মেঘ তুলিয়েরে বৃষ্টি দেত্তে, এডিয়ার ভিতরে আল্লাহর পরিচয় আছে। আল্লাহ হারে হয়, যিবা মেঘর মতো বড় বড় জিনিস তুলিয়েরে মাঝখানে এমন কুদরতর চালইন দি চাইল্যে, যেই কুদরতর চালইন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অইয়েরে বন্দার ফায়দাল্লা বৃষ্টি দিয়ে, ইবা অইয়ে দে আল্লাহ। ফেরেশতা অলে হদ্দে, "يا رب، هل من خلقك شيء أشد من الريح؟" ফানিত্তুন বারা বাতাস বেশি শক্তিশালী, কিন্তু বাতাসত্তুন বেশি শক্তিশালী আর কিছু আছে না? فقال الله عز وجل: نعم, অবশ্যই আছে। ফেরেশতা অলে হদ্দে কি? হদ্দে বন্দায় যেত্তে আমল গরে, এব্বেরে ছোড আমল অক, এ আমল বেশ গরনর হতা কুরআনত হনো মিক্কা ন হয়। কি হইয়ে দে? الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আকসারু আমালা নয়, আকসারু মানি বেশি, আহসানু মানি সুন্দর। বেশি তো সুন্দর বেশ কম আছে। আমল বেশ গরি গিয়ে নবীর তরিকা মতো ন অয়, এই আমলর দাম নাই। আমল এক্কান গরি গিয়ে, ইয়ান নবীর তরিকাল্লা মিললে, এক্কান ইয়ানে আমল ইয়ান নাজাতল্লা যথেষ্ট। এতল্লাই আমল গরি কিন্তু নবীর তরিকায়, আমল গরি কিন্তু হারে রাজি গরিবল্লাই? এই আল্লারে রাজি গরিবল্লাই। হনো উগ্গুয়া বন্দায় যদি হাজার হাজার টিঁয়া নয়, উগ্গুয়া খেজুর দান গরি গিয়ে আল্লার রাস্তাত, উগ্গুয়া মাইনষরে উগ্গুয়া খেজুর দিয়ে দে শুধু, কিন্তু নিয়ত আছিল দে আল্লারে রাজি গরন। হদ্দে এই যে বন্দায় এক্কান ছোড আমল গরি গিয়ে, টার্গেট এবং উদ্দেশ্য অইয়ে দে আল্লারে রাজি গরন। এই আমল ইয়ানর পাওয়ার বাতাসত্তুন বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুন বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফারত্তুনও বেশি। আর তামাম পৃথিবীত সবচেয়ে বেশি শক্তিশালী অইয়ে দে বন্দার ওই আমল, যেই আমল্লান বন্দায় শুধুমাত্র আল্লারে রাজি গরিবল্লা গরি। সুবহানাল্লাহ। এতল্লা আঁরা যাবতীয় আমল যা গরি গিয়ুম, হারে রাজি গরিবল্লা গরি গিয়ুম? ফাক্কা ইমানদার অইতে মনে হইলে 3 নম্বরত আমলরে লৌকিকতাত্তুন ফাক গর। 4 নম্বর, ফেডরে হারামত্তুন ফাক গর। হানা ফাইয়্যো বুলি, ভাত ফরিয়ার অইলেও ফেড নিজর ইয়ান খিয়াল রাইক্যো। আর ফাইয়্যো বুলি চাইয়্যো। ভাত ফরিয়ার অইলে অক গই, ফেড্ডো তো নিজর খিয়াল রাইবা। আঁই হনো ফেডর মইধ্যে হারাম ঢুকাইন্নি? এই হানা ইনর দ্বারা হনো আঁত্তু জাহান্নামত যা ফরিবো নি? নিজর ফেডরে হারামত্তুন ফাক গর। হদ্দে ইয়া হউয়ান জিনিস অইয়ে? ও গনো না, চাইরগান জিনিস। 1 নম্বর, অন্তররে কিয়ত্তুন ফবিত্র গরা ফরিবো দে? হিংসা। অন্তররে ফরিষ্কার গরা ফরিবো দে কিয়ত্তুন? হিংসাত্তুন। জুবানরে মিছা হতা এবং গিবতত্তুন। জুবানরে, ও এক্কা হইয়্যন ন, আঁই দুর্বল দে। এক্কা বেগ্গুনে হঅ কেন? মাশাআল্লাহ। ফাক্কা ইমানদার অইবল্লাই চাইরগান জিনিস অফর চাইর জিনিসত্তুন ফবিত্র গরা ফরিবো। 1 নম্বর অন্তররে হিংসাত্তুন, জুবানরে মিছা হতা এবং গিবতত্তুন, জুবানরে। 3 নম্বর, আমলরে লৌকিকতাত্তুন, মাইনষরে দেহানিত্তুন। 4 নম্বর, ফেডরে হারামত্তুন। হদ্দে এই চাইরগান জিনিস যিবার ভিতর ফরিপূর্ণতা আইবো, ইবা অইয়ে দে 1 নম্বরর ইমানদার, ফার্স্ট ক্লাসর ইমানদার। এতল্লা দিলর মইধ্যে হনিকিয়ার বেফারে হিংসা ন রাইবান। এই হিংসার দ্বারা মানুষর নেক আমল নষ্ট অই যাগই। হিংসাত্তুন বাঁচিবার উফায় কি? বেশি বেশি সালাম দঅ। বেশি বেশি সালাম দঅ। হারে হনে দিবো দে? গুরায় বড়, বড়য় ছোডরে, ছোডয় বড় অইলে হনো ফার্থক্য নাই। ছোডয় বড়রে দঅ, বড়য়ে ছোডরে দঅ। কিয়ল্লা হাদিস শরীফত আছে দে, مر على غلمان। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদুন গুরা ফোয়াইন্দি আঁডি যারগই, খেলাধুলা হাদ্দে রাস্তাত। فسلم عليهم, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গুরা ফোয়াউনরে সালাম দিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইস্তিরি অলরে সালাম গরিগিয়ে, ইস্তিরি অলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম গরিগিয়ে। এতল্লা সালামর বেফারে সালামর চর্চা গর। ইয়ার দেশত ঈদর সিজন গেইয়ে দে, সালাম ইবারে ফরাই গিয়ে। শুধু শব্দ ঈদ মুবারক, সালাম হডে গিয়ে? ঈদ মুবারক হইলেও হঅ অসুবিধা নাই, কিন্তু আগে সালাম ন দিবা না? السلام عليكم، عيد مبارك، عيدكم مبارك، عيد سعيد، تقبل الله منا ومنكم صالح الأعمال। এদ্দুর ন জানিলে ঈদ মুবারক ইবা হঅ। ইয়া গরিগিয়ে কি? সালাম বাদ দি ঈদ মুবারক। দেখি, ঈদ মুবারক। কেন ঈদ মুবারক কেন? আগে সালাম ন দিবা না? সালাম দিলে কি লাভ অইবো দে? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا تدخلون الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا، أولا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم. أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, لا تدخلون الجنة, অতক্ষণ ফইয্যন্ত জন্নতত ন যাইবা, حتى تؤمنوا, যেতক্ষণ পরিপূর্ণ ইমানদার ন বনিবা, ولا تؤمنوا, আর অতক্ষণ ফইয্যন্ত পূর্ণাঙ্গ ইমানদার ন অইবা, حتى تحابوا, যেতক্ষণ ফইয্যন্ত একজন আরেকজনরে মুহাব্বত ন গরিবা। জন্নতত যাই ন ফারিবা, যেতন ইমানদার ন অইবা। ইমানদার ন অইবা, যেতন একজন আরেকজনরে মুহাব্বত ন গরিবা। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, أولا أدلكم, ও আঁর উম্মত, আঁই তুঁয়ারারে এন এক্কান হাম দেহাই দিয়ুম নে, إذا فعلتموه, তুঁয়ারা যদি এই হাম্মান গরো দে অয়, تحاببتم, একজনর লয় একজন মুহাব্বত বাড়িবো, আন্তরিকতা বাড়িবো, মুহাব্বত বাড়িলে ইমান বাড়িবো, ইমান বাড়িলে জন্নতর স্থানর মইধ্যে আল্লায় প্রমোশন দিবো। হদ্দে ইয়ান কি? হদ্দে أفشوا السلام بينكم। বেশা বেশি সালাম দঅ। এই যে বাজারত চলাফিরা গরি, এনে একজন আরেকজনরে সালাম দঅ। এব্বেরে হনো লাভ ন অইবো না। সালাম দঅনর দ্বারায় সালাম ইবা উগ্গুয়া দোয়া। সালাম মানে কি? ইয়ান একমাত্র ইসলাম ধর্ম ছাড়া পৃথিবীত অইন্য হনো ধর্মর মইধ্যে দিত ন ফারে। একজন মুসলমান আরেকজন মুসলমানর দেহা অইয়ে, ফইলা সাথে দোয়া গরেদ্দে, আসসালামু আলাইকুম। ইয়ান মানে কি? আল্লায় তুঁয়ার উঅর শান্তি নাজিল গরুক। ওয়া রাহমাতুল্লাহ, আল্লায় তুঁয়ারে রহমত নাজিল গরুক। ওয়া বারাকাতুহু, আল্লায় অনর হায়াতত, আমলত, এলমত, ঘরে বাড়ি, ব্যবসা বাণিজ্যত আল্লায় তুঁয়ারে বরকত দউক। এ হতান সর্বপ্রথম দেহা অনর সাথে সাথে একজন মুসলমান অপর মুসলমানর লগে গরে। ইয়ার দেশত বউত মানুষ আছে যে, একজনর লগে একজন দেহা অইলে সালাম তো দূরর হতা, চিয়ারাত্তু ন চায় দে। ইক্কেত্তু আইয়্যে তো আতিক্কে চা তা হাবা ফরে বুলি দেইলো না। হ্যালো, এটা কলত্তু ন আইয়্যে। অথচ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কুল্লু মারুফিন সাদাকা, প্রত্যেক ভালা হাম অইলদে সদকা। ইন্না মিনাল মারুফ আন তালকা আখাকা বিওয়াজহিন তালিক। রসুলে ফরমাদ্দে, তুই একজন অপর ভাইয়ল্লা সাক্ষাৎ গরিবি। উগ্গুয়া মুসলমান ভাইয়ল্লা সাক্ষাৎ গরিবি। ইবারে হনো কিছু হাবাইত ন ফারো, টিঁয়া দিত ন ফারো, ভাত হাবাইত ন ফারো, শুধু হাসি মুখে সাক্ষাৎ গরিবি দে। এন হইয়ো দে, দোস্ত কেন আছন? ভালা আছন? বাড়িঘর ভালা আছে? হাসিয়েরে শুধু এদ্দুর ফুছার লইয়ো দে। ইসলাম কেন উদারতার ধর্ম চঅ। রসুলে ফরমাদ্দে, এক ভাই আরেক ভাইয়ল্লা দেহা অইয়ে, এক দলর মানুষ আরেক দলর মানুষল্লা দেহা অইয়ে। এন ঈদ গেল দিন। দলীয় ডিফারেন্স, দলীয় মতপার্থক্যর হারনে একজন আরেকজনরে ন মাতে। কিরে? এইল্লা রাজনীতি গরি লাভ কি? আখের নেতা অইবার আগে আঁর এক নম্বর পরিচয় মুসলমান তো। রসুলর শিক্ষা কি? আঁল্লা রাজনৈতিক মতপার্থক্য থাহক, হমার দেহা অইয়ে, সালাম আলাইকুম। ঠিক আছে। অনত্তুন অমুকর আদর্শ ভালা লাগের, অনে এই দল গইত্তো লাইগ্যোন। আঁত্তুন ইবার আদর্শ ভালা লাগের, আঁই দল ইবা গরির। দেশর সংবিধানে আঁরে অধিকার দিয়ে, আঁই স্বাধীন নাগরিক, আঁই যেহনো দল গরিগম। কিন্তু মুসলমান অলর ভ্রাতৃত্ববোধ, একজন আরেকজনর লয় সাক্ষাৎ অইলে এক্কা হাসি মুখে হতা হঅন, ইয়ানও বিলুপ্ত গরি দিবেন না? লাভ কি অইবো দে? হতা হাসি মুখে একজনর লয় একজন হতা হঅন মানে আল্লার রাস্তাত দান সদকা গইল্লে যে সওয়াব, দুইজন মুসলমান একজনর লয় একজন হাসি মুখে মাইত্যে দে ইয়ান অউ সওয়াব। হয়তো বেশা বেশি সালাম দঅ, বেশি বেশি সালাম দিলে ওই হিংসা যিয়ান আছে ইয়ান আস্তে আস্তে যাইবো। হিংসাত্তুন বাঁচিবার উপায় অইলদে বেশা বেশি সালাম দঅ। আল্লাহ বেগ্গুনরে হিংসাত্তুন বাঁচিবার তৌফিক দান গরুক, আমিন। আর এক্কান অহংকারর হতা হই, এর বিষয়বস্তুর মইধ্যে সময় সংক্ষেপ, আর 5 মিনিট সময়। আঁই ইয়ানর মইধ্যে অহংকার সম্পর্কে অনরার সামনে সামান্য হতা হইয়ুম। অহংকার যিয়ান আছে, কিবির, ইয়ান এত মারাত্মক দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যার দিলর মইধ্যে রাইয়র দানা ফরিমাণ অহংকার আছে, ইবা জন্নতত প্রবেশ গরিত ন ফারিবো। অহংকার ইয়ান আল্লার চাদর, অহংকার ন গরিবান। অহংকার গরন, ইয়ান অইলদে পতনর মেইন আলামত অইলদে ইয়ান। পৃথিবীত যত বড় বড় রাজা বাদশা, পৃথিবীত যত বড় বড় ক্ষমতাবান, পৃথিবীত যত বড় বড় শিল্পপতি, কোটিপতি, পৃথিবীত যত বড় নামি দামি মানুষরে আল্লায় ধ্বংস গরি গিয়ে, কারুন্যার মতো চঅ। এই কারুন্যা হতুক্কুন ফইসার মালিক, হতুক্কুন সম্পদর মালিক। কারুন্যারে মুসা আলাইহিস সালামে হঅদ্দে, আহসিন, ও কারুন, মানুষর প্রতি দয়া গর, কামা আহসানাল্লাহু ইলাইক, যেইল্লা আল্লায় তরে দয়া গরিয়ে। ইতে হঅদ্দে, "إنما أوتيته على علم عندي।" আঁই টিঁয়া হামাইয়ি দে বড় দুখ গরি, আঁর উঅর হনিকার অবদান নাই, ইন আঁর যোগ্যতা দিয়েরে আঁই টিঁয়া হামাইয়ি দে। আবার আল্লাহ হঅদ্দে ইবা হন, নাউজুবিল্লাহ। মুসা আলাইহিস সালামে আল্লার হাছে বদদোয়া গরিয়ে, মুসা আলাইহিস সালামর দোয়া আল্লায় কবুল গরিয়ে। কারুন্নারে ঢুকাইয়ে দে, নাকি কারুন্নার সম্পদত ঢুকাই ফেলাইয়ে দে? সম্পদ কা ঢুকাইয়ে? হঅদ্দে এ তাতিক্কে মাইনষে এন মনে গরে বুলি। মুসা আলাইহিস সালামে কারুন্নাল্লা বদদোয়া গরি, সম্পদ ইন মুসা আলাইহিস সালামে হাই ফেলাইতো চাইয়ে দে আল্লাহ। এইল্লা মনে আইয়ে বুলি, মুসা আলাইহিস সালাম আল্লার হাছে দোয়া গরেদ্দে, "ও আল্লাহ, শুধু ইতারে ঢুকাবি দে নয়, ইতার সম্পদত ঢুকাই ফেলা।" আল্লাহ কোরআন শরীফত ইয়ান হঅদ্দে, "فخسفنا به وبداره الأرض", ইতার সমস্ত সম্পদ সহ বেগ্গিন জমিনত ঢুকাই ফেলাইয়ে। কিয়া? টিঁয়া লই অহংকারী গরিয়ে দে। হাজার হাজার মানুষ ফাইবান দে, অহংকারী গরিয়ে, রাতিয়ার কোটিপতি, সকালবেলা ভিক্ষুকর মতো বলি। রাইতর ভিতর মেরি হাই গিয়ে। ই হন্ডা হাদি মুসিবত আই যাগই, ই পৃথিবীত হনিকিয়াই ন জানে। এতল্লা অহংকার হনো কিছু লইয়েরে ন গরিবা। ক্ষমতা ফাইয়ন, অহংকার ন গরিবা। কিয়া? ক্ষমতার মালিক হন? অনরে ব্যবহার গরিবল্লা দিয়ে দে ইয়ান আমানত। জনবল বেশি অইলে, শক্তি বেশ তাইলে বেশি দিন ন টিকে। অনে চঅন না, মানুষর মুখর মইধ্যে দাঁত হউয়া? ইন কোরআন হাদিস দিয়ে ন বুঝর দে, ন মাতি দেইক্যো তো। কিরে বা? মানুষর গালর মইধ্যে দাঁত হউয়া? দরো নে নরম? দাঁত সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা হউয়ান? দরো নে নরম? মরিবার আগে দাঁত ফরে নে জিব্বা ফরে দে? কিয়া? দাঁত তো সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা তো সংখ্যায়ও হম, নরমও। দাঁত বেগ্গুন ফরি জিব্বা কা তাই যাগই? আল্লায় এই শিক্ষা দেদ্দে, হে দুনিয়ার ক্ষমতাবান অল, খবরদার, সংখ্যা বেশ আছস বুলি, শক্তি বেশ আছে বুলি, নিরীহ মানুষর উঅর জুলুম ন গরিস, অন্যায় ন গরিস, দেশর সম্পদ লুট ন গরিস, দুর্নীতি ন গরিস, মানুষর উঅর জুলুম ন গরিস। নিজে একবার ডেইলি আয়নার মিক্কা চাইস, দাঁতত্তুন সংখ্যার দিক দিয়েরে দাঁতও বেশি, আবার শক্তির দিক দিয়েরে দাঁত শক্তও বেশি, জিব্বা সংখ্যার দিক দিয়েরেও কম, আবার দুর্বল এক্কানও। আমি আল্লায় চাই দে, জিব্বারে রাহি দাঁত বেগ্গুন ফেলাই দিয়ি, এতাল্লাই ই বেগ্গিনর মালিক কেবলমাত্র হন? অহংকার হনো কিছু লই ন গরিবা। ব্যবসায়ী অল অহংকার ন গরিবা। আলেম অল অহংকার ন গরিবা। শিল্পপতি অল অহংকার ন গরিবা। কিয়া? অনে কুটি টিঁয়ার মালিক অইয়ন দেরি। রাতিয়া আতিক্কা হবর আইস্যে দে রাইতর 1টা বাজে। স্যার, ইন্দি মালিক গাড়ি ইন আটকি গিয়ই, লঞ্চ ডুবি গিয়ই, বিমান মেরি হাই গিয়ই, ইন্দি ইতারা ফৌজিদার অল আইস্যে, ঘর নিলামত গিয়ই, বাসা টাসা বেগ্গিন মাইনষে দখল গরি ফেলার। এনে মুহূর্তর ভিতর কুটিপতিরে ভিক্ষুক বানাইত্তারে দেখো না। কবি নজরুল ইয়ান হঅর দেরি, নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পাগল সন্ধ্যাবেলা। আল্লাহু আকবার। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারে আল্লায় ক্ষমতার মালিক বানাইয়ে, মানুষর দয়া গরো। ارحموا من في الأرض يرحمكم من في السماء। জমিনর বাসিন্দার উঅর দয়া গরন, আসমানওয়ালা আল্লায় অনর প্রতি দয়া গরিবো। অহংকার ন গরিবান, ও টিঁয়াওয়ালা, অহংকার ন গরিবান, এলমওয়ালা, অহংকার ন গরিবান। অহংকার ইয়ান অইয়্যে দে আল্লার চাদর, অনে অহংকার গরন মানি আল্লার চাদর লইয়েরে টানাটানি দন, নাউজুবিল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা প্রত্যেকরে হিংসার মতো মারাত্মক গুনাহ, অহংকারর মতো মারাত্মক গুনাহত্তুন নিজরে বাঁচিয়েরে চলিবার তৌফিক দান গরুক। বড় গরি হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.